চুরে কিলা চুরি করে, ও ট্রেনিং দেওয়াত আইছি। ও আমার বাড়িত ট্রেনিং দেওয়াত নি তুই? আর কুনু অন্য জাগা নাই? টেনটেনা। তুই ইলা উন্দুরর লাখান আমার বায় চাস কিতা? আর 4টার সময় আইয়া আমার ঘরো বুঝি ট্রেনিং লইরে। ফজর পর্যন্ত ইনমায় তুমারে বানাইবা, ফজর পর্যন্ত। বাবা, উবাও, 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 উবাও। অত পিক আপ লইয়া মাতিও না। তুমারে তো আমি চিনি রে বাবা। ও আগের মাত মাতিস না। তুই আমারে চিনস নায় নি? বাঁচতে পারতে নায়, চিনস কইয়া বাঁচতে পারতে নায়। কই গেলায়? সীমা, সীমার মা, জলদি আও। চুর হামাই গেছে আমরার ঘরো। ডাকো, ডাকো। ঘরর সবরে ডাকো। বউ ফুড়িয়া খেলি আছে না, হকলরে ডাকি আনো। বাবা, কুশাইনগরর কথা মনো আছে নি? হ্যাঁ? কুশাইনগর? তুই কুশাইনগর চিনস কিলা? হুনো, যে বেটির লগে ধরা খাইছলায়, হ্যাঁ। যে কট খাইছলায়, যে বেটির লগে গিয়া। হ্যাঁ। ই বেটি আমার ফুফু আছিল বা। আমিও তো এদিন তুমারে সাত আটটা লাতুসটা মারছি। শোনা বাবা, ইখানতা মাতিস না তুই। ইখানতা খবরদার মাতিস না আমার ঘরো, বুঝছস নি? মনো পড়ছে নি বাবা, যা। হ্যাঁ। কিতা অইছে? বাবা! কে কে? কিতা অইছে? কে কে? আমি চুর গো। চুর মারা তুমি ওলা করো। চুর মারা দিছি, কুনু সমস্যা নাই। হ্যাঁ। আব্বা, হ্যাঁ? ইতে কিতা মাতে? চুরি করাত আইছে, চুরর লগে বইয়া তুমি ওলা মাতো। চুর না বেটি, আমার ভাগনা, তোর ফুফুর ঘরো ভাই। ইনো তোরার লগে এমনি ইয়ার্কি করে, বুঝছস? তুই কুনুদিন তো দেখছো না, নয়া আইছে তো। ও আইয়া না, না, আমার বিয়ার পরে তো তুই আমার ইজ্জত তো ধরে না নি। আমার বিয়ার পরে তো জীবনেও তো হুনছি না তুমার ভাগনা আছে করি কি? ওই, ওই। তোর মামির লগে মাতছি না তো আমি, আমার যে ভাগনা এগু আছে। আমার তো মুখ বন্ধ অই গেছে ভাই। ওই, ওই, মুখ তো বন্ধ থাকলো, ওইটা না। তুমি যত বড় বেইমান। এই। ও কইলা বলি কি তুই যখন ভাগনা, ভাগনা কইতাম না রে, মিথ্যা কইতা, কইতা, আমি চুর গো ভাই। ও, আবার কইছো। ও বেটি, তোর বাপ এখন ভাগনা। ও। আর এর কি কয় চুর বুঝলাম না। বিষয়টা তো আমিও বুঝলাম না, আম্মা। আমার জন্মের পরে নানি, ও মনে হয় পয়লা ও মানুষটারে আমি দেখছি। ইলা আমার কুনু ফুফুর ঘরর ভাই আছে, আমি তো জানি না। আর আমার এক ফুফু কিন্তু তখন লন্ডন। তোর ফুফুর ঘরর ভাই ই চুর অইতো কেনে? না কইতাম চাইরাম অখান আর কি। তুমার ভাগনার বেশ বাস কিলা একটা লাগে রাখি। আমার বিয়ার পরে তো তুমার কুনু ভাগনাইন দেখছি না। বাবা, ই মাঝরাতে ভাগনা আইলো কই থাকি? এবারে নেই, তুমি না দগু খাল নি। আমি যে অত সময় ধরি কইরাম আমি চুর চুর, ইটা বিশ্বাস অয় না। আহা, চুর, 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 কিতা লাগি কথা আমি কুনতা বুঝছি না। তোর মামিয়ে বুঝছে না, আমি তো কইছি না কুনুদিন। ও সীমা তুই হুন, আর তোর মারেও আমি কইরাম, আমার ভাগনায় রাইত 2টা 4টার সময় উঠিয়া আল্লার নিয়ামত চুরি করে। হে আল্লা আল্লা মানুষ, বুঝছো নি? এরলাগি তো তার বেশ মুখ দেখতো না নি। অত পুষ্পাস আমার ভাগনার মাঝে নাই। হে আল্লার নামেও আছে, আল্লার জিকির করে। ও করা কি চুর, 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 চুর। হায় রে আব্বা রে, ই রাইত 2টা 3টার সময় এক ঢং করলা, হি? আমি আর আম্মা মনো করছি না জানি কুন ডাকাইত আইছে। এখন দেখি আমার ফুফুর ঘরর ভাই। আচ্ছা, যাই গিয়া। আচ্ছা, যাও, যাও, তুমরা ঘুমাও গি যাও। আপনে কুনু ঘুমাই? ও তো লাগানো। ও আচ্ছা, আচ্ছা, লাগানো। যাই, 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 ঘুমাই। আপনার যদি কুনতা লাগে ডাক দেইন যেন, হ্যাঁ? আচ্ছা, যাও ঘুমাও গি যাও, তুমরা যাও গি, যাও গি। এই, হ্যাঁ? ভাগনা বেটা কিতা অনো থাকবা? ও, না, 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 অনো থাকমু। মামি, মামি কুনু ঘুমাইলো? আমি, আমি তাই না, মাঝে রুমো ঘুমাই। তুই ইটা দি কিতা করতে? না, কইরাম, আপনি আমি তার কান্দাত তো ঘুমাই, মানে, আপাতত তুমি আইছো রে বাবা, আইজ তুমি তুমার মামুর কান্দাত থাকো। আমি তো খাইলে খাই উঠবো না। কি এখন নাটক কি লাগাইছো? এই বেটা, এক কাম কর। আমাদের এই বলবো এখন নাই। ও মামুর কান্দাত ঘুমাই থাক, যাও। বাবা, মামুর কান্দাত ঘুমাই যাও, আমি তো ঘুমাইবার লাগি আইছি নি। তে কিতা করতে? আমি না চুরি করার লাগি আইছি। তুমি যখন আমারে চুরিও করতে ইচ্ছে না, ভাগনা পরিচয় দিলাইছো, তখন এক কাম করো। তোর চুরি করা লাগতো না, তোর যেটা লাগে মামুয়ে দিমু, কুনু অসুবিধা নাই, তুই চুরি করতে পারবি। তোর যেটা যে সময় দরকার লাগে আমি দিমু। খুশি অইছি, বলে আমার হতে হুবলে পুরো আমার ছেলে না। হ্যাঁ। এমনি তো কখনো বিয়া অইছে না। ইখান তো মাতিস না তে, মাতলে তো বেজার আরম্ভ অইবো, তুই জানোস না। ইখান না মাতলে তো অইতো না, এই সুযোগ একটা পাই গেছি। ও ফুড়ি দিতে বিয়া অইছে নি। ইটা দি তুই কিতা করতে? বিয়া দিলাইছি কি না দিলাইছি, ইটা দি তুই কিতা করতে? আচ্ছা, তুই আমার ভাগনা, ভাগনা লাগাতা। কি আর ভাগনা আনতা জানি, মনে করে এইবার। তুমি তাহলে বদমাশ হলা বিমান। আচ্ছা রে বাবা, ইখানতা মাতস কেনে? মাততে আমার কিতা লাগে? কি আর মাতলাম, মাতলাম। আচ্ছা, তুমি তাহলে বদমাশ হলা বিমান। তেবো আবার মাতে, আমি না করলাম মাততো না। ই মাত মাতস কিতা লাগে? কোন অগলা দেখি? অগলা মারাঙ্গা লুঙ্গাই করে। হিকালো তো বেটি ঘুমায় না, আমি হিকালো ঘুমাইতাম না। তুমি ওখানে ঘুমাও, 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 ঘুমাও। আর তোর মামি তো অখন থাকে না বেটা, ই রুমো, সীমা তো শিয়ান অই গেছে না, সীমার লগে থাকে মাঝে রুমো, আগে কইলাম না নি তোরে। পাতলা মারিও না। মনে হয় বেটির লগে দরবার উরবার করছো বা কোনো বেজাল করছো, তার লাগি তো বেটি নজর থাকে না। তোরে আমি কইছি তুই ঘুমাইতে থাকতে, সকালে উঠতে। ওখানে যা, ওখানে যা, দেখে আমি ঘুমাই, ধরো। ও ভাইসাব, ভাইসাব রে, ও কই গেলায়? ও ভাইসাব, ও ভাইসাব, আমি অখনো খাইছি না বা ভাইসাব, কই গেলায়? টেকা 300 দিতে নাই নি? কইছি তো আজকে পাইলিবে, দিরাম তো। আর কতদিন খুঁজতাম? ভাইসাব। কিতা বে কামাল? ও, তারেক ভাই। আমার ভাইসাবরে দেখছো নি? কেনে, রাইত যে গেছিল আর রিটার্ন আইছে না নি? জানি না বা, পাইরাম না, আমার ভাইসাব কই গেছে? এ তো কেনে ধরা খাইছে রে, ও খাইয়াম না, মানষে চুর পিটা দে রে, দে রে বালা করি। ও রমজান ভাই, কতদিন কইছি আমার ভাইসাবরে, ইতা চুরি চামারি বাদ দিলাও, আমি আছি বা, তুমার দায়িত্ব নিমু। কে কুনে কার কথা? ডাকরও কথা আছে না নি, চুরর 10 দিন আর সাউদর একদিন। দেখ তুকাইয়া, কুনুখানো ধরা খাইয়া মনে হয় মানষে পিটাইয়া জানে মারি ফালাই দিছে। না রে বা ভাইসাব, ইলা মাতছে না। জানো নি তারেক ভাই, আমার ভাইয়ে যে ভেলকি জানইন, ধরা খাইলে তাইন ভেলকি দিয়া ছুটিয়া আইবা। আমারেও কতদিন আনি ইতা ট্রেনিং দিছইন। অইবো না নি তে? তুমরা অইলায় গিয়া ট্রেনিং প্রাপ্ত চুর। তুমরা হাবি গুষ্টি অইলায় গিয়া চুরর বংশ। তোর দাদাও আছলা চুর, তোর বাপও আছলা চুর, তুমরা অইছো চুর। তারেক ভাই, অত বেশ তোরে সম্মান দিছি। আমার মরা বাপ লইয়া তুই মাতিলাইছস। আমি কিন্তু তোরে কিতা করবে? এই কিতা করবে? মারবে উঠবে না কিতা? মারবে উঠবে না কিতা? দে, দে, এই, দে। ছাড় দে। এই, ছাড়, এই, এই, ছাড়, বালা, এই, বালা, ছাড়, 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 ছাড়। এই, কিতা গেলে বে? এই, এই, দেখ, রমজান আলী, ছাড় দে। এই, কত বড় সাহস। এই, এই। গোদার গোদা কুনান। এই, তোর বড় ভাই বন্ধু তুই বেয়াদবি করে। দেখাই কিতা করছে। আমার বড় ভাই বন্ধু, যদি আমার বড় ভাই বন্ধু হয়, তে হে, এ আমার মরা বাপ লইয়া বেয়াদবি করলো না। এই, বেয়াদবি করবে না, বেয়াদবি করবে না। এই যা, যা, যা। আমার মরা বাপ লইয়া কুনু মাতবে না, মাতবে না কিন্তু। যা কি কইছি, যা কি কইছি, যা, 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 সরাইয়া দাঁত ফালাই দিমু, যা, যা বাবা। ও যা, বাবা, আবার কত দিছ, যা, যা। আয় রে বা, তারে, তারে, আয় রে বা, আর বেজাল বাড়াইস না। 300 টাকা দিতে পারে না, অতদিন ধরি। তুই তোর আসস রে বা, এর 300, 300, 300, আমার মাথা খারাপ করি, জানোস নি, জেলা দৌড়ছি। তুই যদি না আসস, এই তো অন্য আমারে কান্দি ওরা করিলিছি। আর অইলে কি তুই বল শক্তি, মানে পাতার লাখান শক্তি। বুঝছি রে বা, এখন আমার 300 টাকা দিলেই ইয়া মালিক আল্লাহ, 300 টাকা, ওনে। রমজান, ও রমজান আলী, আমার টেকা মারি লইছে, ও পকেটো 800 টেকা আছিল। ই কিতা কস বে? কেউ কিতা কস, ও পকেটো 800 টেকা লইয়া আমি বার থাকি। দৌড় দে। ওগুলো তো কই গেছে? এই, এই, এই। ধরো, তোমার চালু। আর বাগনা ওটা কই? বাগনা? কের বাগনা? কার বাগনা? হুনো, চাইন এক মাত। তোর বাপে ইতা কিতা তোর মাত? কাইল কইলা তোমার বাগনা। আইজ কও কিওর বাগনা, কে বাগনা? ইগু তো জান লইয়া বাগছে। মনো করছে যে সকাল অইয়া আনলে একটা কিলও তার মাটিত পড়তো না, সবটি তার পিঠো পড়বো। মানে? কেনে বাবা, তোমার বাগনা চুর না ডাকাইত, যে মাইনষর লাত্তি উষ্টা গুতা খাইতো? ওই বেটি, ইগু একটা, না বেটি, তোর ফুফুর ঘরো ভাই, পাঁচ ওয়াক্ত নমাজ পড়ে, খুব ভালা মানুষ, তার বংশও ভালা। হ্যাঁ, ভাইসাব। মাউজি। ঠিক আছে রে মিতা। উফ, ভেরি বিউটিফুল, খুব মজা। মামুজি, ওই কিতা হুনলাম বা ঘুমাই ঘুমাইয়া, আমার বিরুদ্ধে যেমন কিতা মাতরায়। না বেটা, তোর বিরুদ্ধে মাততাম বলে, ও মনে চাই। তুই আমার আপন বাগনা বো, চাচার ঘরো, বইনর ঘরো বাগনা। বাবু, তো বাবা, তোমার মা বাপ আছইন নি বেটা? জি না, তারা কেউ বাঁচিয়া নাই, তারা হকল মানে গত অই গেছে। আর কওয়া লাগতো না রে পুত, বুঝছি, বুঝছি। দুখ লাগে। আর ভাই বোন? আমার আরো এক ভাই আছে, আর দুনিয়াত আমার কেউ নাই। তুমি আস্তা একটা বিয়াক্কল রে বাবা। কিলা? ও যে কইলা আড়ুয়া, কিলা কোন বিবেকে থইয়া আইলা? ফুয়াগুতারে লগে আনলায় না কেনে? কানো খাইবো, কিলা খাইবো, আমি অউ চিন্তা কররাম। তার ভাই তুমি পাইতা কে, ও যে ভাই, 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 ভাই কররায়। তার ভাই তো দুবাই থাকে। ইয়াল্লা মামুজি, আপনে তো কুন্তাউ জানইন না, হে তো দুবাইত নাই, হে তো আমার লাখান ছুটিত আইছে না নি, অখান বুঝাইতা চাইরা, আমি বুঝলাম। জি না, জি না, হেও আমার লাখান একবারে সহজ সরল। আমি কিচ্ছু বুঝলাম না ভাইসাব, হ্যাঁ? আপনার আসলে কুনু আক্কেল জ্ঞান নাই, আপনে আসলে একজন বিয়াক্কল মানুষ। সহজ সরল মানুষটারে আপনে বাড়িত একলা রাখিয়া আইছইন, কই খাইবা, কই ঘুমাইবা? আপনে অত বছর বাদে আপনার মামুর বাড়িত আইছইন। আমি তো আমার বুঝ অওয়ার পরে আপনারে কুনুদিন দেখছি না, আপনারেও জীবনে পয়লা দেখছি। আপনার ভাইরে লইয়া আইলে তো দুইওজনে একলগে বেড়াইয়া গেলাম নে, না নি আব্বা? অইছে বেটি, তুমার মারে কও, আমার বাগনার লাগি চা নাস্তার ব্যবস্থা করতো। আমরা মা বাগনা অনো গফ করলাম, গিয়া চা নাস্তা লইয়া আও। ইতা চাও ঠান্ডা অই গেছে, কুন বালা আনছিল তোর মা? ওই, ওই, একবারে ঠিক কথা কইছো। আমি রুটি বানাইয়া নানি, চা কিয়া? কিতা? মাতি মাতি আগে তান চা আমি খাইলিছি। আমি অখান দিয়া একটা মাতে মাতে খালি চুমুক দিরায়। আচ্ছা, তুমি রাগ করিও না, আমি তুমার লাগি নয়া করি বানাই আনরাম। আচ্ছা, যাও, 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 যাও। যাই, যাই। আমরা গিয়া নাস্তা বানাই। তেল ছাড়া রুটি বানাই, বাবা। তেল ছাড়া রুটি। ডিম পোচ দিমু তুমি? দিলে ভালা। আচ্ছা। এ রে। জি। চা ঠান্ডা অই গেছে, একটু গরম করি আনলে ভালা অইবো। ওই, ওই না, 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 চুরর ঘরো চুর না। এ, মামুজি, আস্তে, হিবায় যাইও না। আমি নু কুশাইনগর দৌড় দিমু। শুনো, হিবায় যাইস না, তোরে বারবার না করলাম, হিবায় যাইস না। তুই এক মাথায় তোর তো আমারে তুই দুর্বল করি বানাইতে। আচ্ছা, ইতা বাদ দে। এরে, ও, তোর অনো ঘুম তো ইটা বিছনাত পাইলাম না, তুই কই গেছলে? ডরাইও না, বাথরুমো আছলাম, বুঝছো নি? ও মামুজি, তুমি নু আমারে কত হুয়াক করি কইলায়, কয়টা দিন থাক বেটা বাগনা। আমিও চিন্তা করছি, তুমি যখন অত হুয়াক করি আমারে কইছো, কিলা তুমার কথা কানে ফালাইতাম। চিন্তা করছি ভাই, হুরু যেগু, অগুরে তুমার অনো আনাইলাম। ও বেটা, সোনা পুত নু রে বা, সোনা বাবা নু, তোরে আমি আব্বা ডাকমু নে। এক কাম কর, তোরে আমি টেকা 1000 দিরাম, অউ 1000 টেকা লইয়া যা। কিতা কইলায়? 1000 টেকা? কুন বিবেকে? ও, 50,000 টেকা, 50,000 টেকা, অর্ধ লাখ টেকা। এর বাদেও শিওর নায় রাজি অইমু কি না। আমি চিন্তা ভাবনা করিয়া দেখতাম পারি, বুঝছো নি? ইতা টেকা কিতা গাঙ্গেদি বাইয়া আইনি? ইতা কিতা তোর মার কাবিনর টেকা না হরাইদের টেকা? তুমি যুদি আমার মার ভাই অইতায় আর আমার মামুজি অইতায়, তে মার কাবিনর টেকা তো অনো পাই। ও বেটা, এক কাম কর রে বা, আরো 200 বাড়াইয়া লইমু নে, 1200 দিমু নে। তে বল তুই আমারে উদ্ধার কর, আমি নু চুর ধইরা বিপদো অই গেছি। দিরে বা, কিতা করো ফকির, 1200 টেকা আমারে লোভ দেখাইরে। বা বুঝছি তুমার লগে অইতো না, ভিতরে গিয়া কওয়া লাগবো। এই, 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 ও ভাই, ও ভাই, কিবা খালি দূর অইছে না, আমি কুনতা বুঝছি না। ও বা, তুমি মুরব্বি মানুষ, তুমারে কষ্ট দেওয়া ঠিক অর না। তুমি টেকা এক, দুই, এই, 2000 দিছি আমি, 2000 দিছি। ও বা, তে মাত শেষ করি। আগে আগে মাতো। মাত আবার শেষ, কিতা দুই তো কইলে। কিতা দুই কইলা? অখন দুই কইলে না নি আমার? ওই যে 50,000 টেকা দেই, 2000 টেকা কম দিলে, আর 40,000 দিলাম। ও মাই গো, দূর গুলামের ঘরো গুলাম। তুই দেখি অখন হবায় বেশ মারলি। এরে রঞ্চা, হুদাউ গালাগালি করবায় না, আর নায় তো কুশাইনগরের মানুষ রে, একটা খবর হুনো রে। ওরে, শুনা বাবা, রে বাবা, আস্তে মাত রে বা, আস্তে মাত। ইতা যুদি হেলেনায় হুনে না নি, তে আমার কল্লা ডাইলো দিলাইবো। মান ইজ্জত ডরাও, অত যখন ডরাও, তে টেকা 50,000 দিতে রে বাবা, অত কুদাইরায় কেনে? আচ্ছা, বুঝছো, মাতো নাই। ও যতদিন আতো আইছে না, মানে ম্যানেজ করতে পারছে না, অতদিন আমি না আসি যাইতাম না। মনে আছে, আমার কিন্তু লস ঘুরি ফিরি, বুঝছো নি? আমি তো চুরি করতাম তুমার ঘরো, 2000 টেকার মাল চুরি করতে পারতাম, কিন্তু আমি পড়ি রইছি 50,000 টেকার লাগি। ইয়া বালা আছে, চুরি করি যদি লইয়া যাইতে কি, তাইলে বুঝ মারলাম নে। অখন তো তুই আমারে জিতা জবো রে, মানে আমি মাততেও পারলাম না, সইতেও পারলাম না। ইখান ছাড়া তো তোর কুনু মামি, আইরাম। ইয়া করো। ও, আমি যাই ভিতরে, নাস্তা খান করি, মামি নাস্তা রেডি করি। আপনে টেকাগুন রেডি করি। 2000 দিমু না। দাও, দাও, কি করো, করো, করো। কথা কই দিবি, ঠিক আছে। ইয়া, গফুর, এই, খবরদার কইলাম। ও ভাইসাব, ভাইসাব রে, ও তুমি কই গেলায়? ও ভাইসাব, কুনু ভাই তুমারে দেখি না। ভাইসাব। ওই বেটা, এই খাড়া, খাড়া, তুই কান্দছ নে, কিতা অইছে? আরে তুকা। আমার ভাইসাবরে তুকাইরাম, দেখছো নি? তোর ভাইসাবরে তুকাইরে, তোর ভাইসাবে কিতা কইয়া গেছে না নি, কই গেছে? না, আমার ভাইসাব চুরিত গেছে। মনে কয় ধরা উড়া খাইলিছে। চুরিত গেছে? তার নাম কিতা? আমার ভাইসাবর নাম অইলো আক্কেল আলী, চিনো নি বা? ই গুলাম বাইচ্চা তো আমার বাড়িত। ইগুরে কওয়া যাইতো না, আর নাইলে তো লগ ধরিলিবো। কিতা বা? ও দাদাজি, কুন্তা মাতো না কেনে বা? তুমার কিতা কেউ আর ছুটছে নি? আরছে না রে পুত, জিলকানি সহ বেদনায় ধরিলিছে। কিলা দি গাঁট তনি উদ্ধার পাইতাম, হউ চিন্তা কররাম। ও, ও বা মুরব্বি, তে তুমার নাম কিতা বা? আর বাড়ি কই? আর যাইতায় কই? ওই, আমার নাম দি তুই কিতা করতে? তুই তোর ভাইরে তুকা, আমার নাম দি তোর কুনু কাম অইতো নায়। ও বা, তুমি কিতা আমার ভাইসাবরে চিনো নি? দেখতে লাম্বা লইয়া, সুন্দর, কিন্তু চুর লাগে না বা। আর গালি দিও না, গালি দিও না, এমনে আমার মন খারাপ। চুর লাগে না, হালার হালা একটা বাটপার, আমার ঘরো চুরি থামাইয়া এখন আমার কান্দো উঠিয়া বইতাছে। অয় নি? তে তো ভালা অইছে বা। ও বা, তোমার বাড়ি কুনানো? কই দিছি। ও বেটা, আমার বাড়িত নাই রে, আমার বাড়িত কুনু চুর উর নাই। তুই অইন্য বাড়িত তুকাইয়া দেখ। তোর ভাইরে জুরে জুরে ডাক, জবাব দিবো নে কেউ বাড়িত থাকলে। বুঝছস নি কিতা কইছি আমি? ডাক, জুরে জুরে ডাক। হ্যাঁ? না, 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 না। তাইনর বাড়িত আমার ভাইসাব আছে। এই! আমার ভাইসাব। ও ভাইসাব, যা না, না, চুরি করে, চুরি করে, ভাইসাব, ভাইসাব। আমার ভাইসাব। সব কইছি, দেখ, তুমি কইছি। যা, আমি তো আমার ভাইসাব। ভাইসাব, ভাইসাব, আমি কিতা কইতাম? দেখ, কুনানো চুরিত ধরা খাইছে। আমার বাড়িত নাই তো আমি না করলাম। যা, জুরে জুরে ডাক, ডাক জুরে জুরে। ও ভাইসাব। না, তোমার ভাইসাব। এ, আব্বা! মারি ফালাই দিছি, একেবারে মারি ফালাই দিছি। খালি যদি আবার আইবি কেন? কালিয়া সোনা বন্ধু রে, ও বন্ধু। নিরলে তোমারে পাইলাম না। শ্যামকালিয়া সোনা বন্ধু রে, ও বন্ধু। নিরলে তোমারে পাইলাম না। আহ, যেমন সুন্দর মানুষ, তার চেয়ে বেশি সুন্দর তার কণ্ঠ। আমি তো সত্যি কথা কইতে আপনার কণ্ঠর প্রেমে পড়ি গেছি। এত সুন্দর করি গান গাইন। ওরে আমার মনে যত দুঃখ আমি ভুলিয়া লাম না বন্ধু রে, রে ও নিরলে তোমারে পাইলাম না। জিকাও। আর তুমি কিতা জিকাইবায় ইখান আমি খুব ভালা করি জানি। হুনো, আমি আইজ পর্যন্ত যত জাগাত ধরা খাইছি না, সবউ কয়, "অত সুন্দর পুয়া, অত সুন্দর কণ্ঠ।" অইলে চুপ। না, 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 আমি তো ইলা কিচ্ছু জিগাইতাম আছলাম না। আমি জিগাইতাম আছলাম, আপনে কিতা করইন? ব্যবসা করইন না চাকরি করইন? ব্যবসা করি বইন, ব্যবসা। সিএনজি আছে যাইবা চান, বুঝছো নি? অউ চুরি করি আনছিলাম। অগুন দি ডেইলি 3000 টেকা। বাবারে পুতে, তুমারে আসলে কিতা কইতাম? তুমার মামায় কইছইন, অউ অলা সব সময় তাইন অলা চুর চুর ডাকাইতো পারে। কিতার লাগি যে তুমি তাইন বাগনা আর মামু ইলা সব সময় হিটলারি করো। মানে ঘটনা অইছে কিতা জানো নি? অউ সিএনজির বিজনেস করি তো। ইতায় অলা মিছা মাতইন ড্রাইভারে গুনতে, বুঝছো নি? তারাও এমন কথা কইবো, বুঝছো নি? মনো করবা ইখান একেবারে হাছা অইলে জি না। ইবায় ঘটছেও না ই ঘটনা, একবারে মিছা। অউ তার লগে চলতে চলতে অউ কিছু চুর বাটপার, তার লগে চলতে চলতে আরে কিছু মিছা মাত আমার মুখে বাবা, খালি চুর চুরায়। আমি একটা কথা কই, ব্যবসা বাণিজ্য করতে অইলে নাকি চুর বাটপার ইতার লগে চলা লাগবো, ইখান ঠিক আছে। জি, জি। তবে বাবা, চুর চুর শব্দটা অউ লাগি খারাপ লাগে, কারণ তুমার চেহারা, তুমার গঠন দেখলে আসলে মায়া লাগে। আমিও মানে সুযোগ সময় পাইলে অইন্য খান চিন্তা করছিলাম। আম্মা, মানে, কইতাম চাইরাম আর কি, ব্যবসা বাণিজ্য করইন, কিন্তু চলাফেরাও তো সাধারণ, হে আম্মা? পাঁচ ওয়াক্ত নামাজ পড়ইন। মানুষটা একবারেই সহজ। যে আসলে অবস্থা বুঝতে দিলে তো সমস্যা। আপনার গুমর আপনার ভিতরে রাখতা, বাইরে যেটা প্রকাশ করতা, ইটা মানষে আপনার ভিতরর লগে বাইরর লগে মিলাইয়া দিলে কুন্তাউ বুঝে না। অলা চলাফেরা করা উচিত। রাইট, একবারে ঠিক কথা কইছো, ভাইজি। আম্মা। এটা চাইলে আমার নাকি পুরা দেখতে উনতে খারাপ না। দেখো, পটাইতে পারা নি, খরচ দিতে মনে করো ভালা অইবো। তুমার বাপর উপরে আশা রইলাম যে। দিতা। আম্মা, আমিও খালি অখান কইলাম, বুঝছো নি? মানুষ হিসাবে দেখলাম তো খুবই ভালা, সহজ সরল, যেলান কইমু অলান চলবা। ও, মন মানসিকতাও ভালা আছে, আমার পছন্দ হইছে। আমার আলহামদুলিল্লাহ পছন্দ হইছে। আর বাড়াও। মানে কইরাম অখান রে বাবা। ও পুত, তুমি কিতা বিয়া শাদি করিলছো নি রে বাবা? জি না, আমার আব্বার এই সময় হইছে না। হ্যাঁ? কিতা কইলা? বিয়ার কথা নি? না গো মাই, করছি না, করছি না। ঘটনা হইলো, রাইত কাম আর দিনর ঘুম তো, সময় নাই। ইয়া মাবুদ, কিতা যে কইতাম, অত বিটলা রে বাবা। সেম তোমার মামা ওলা। তোমার বাবা মনে হয় ওলা আছলা। আসলে হাসির বিষয়, অতদিন আমি হাসিছি না, তুমি আমার মাথায় কিনা দুই এক হাসা হাসিলাম। এক কাম করবো না, পারে ইয়া করবো। আমি ঘন করিয়া আনি, এক কাপ চা বানাইয়া আনি, পুয়া খাইবা দে আর আমার লাগি দোয়া করবা দে। আচ্ছা, আচ্ছা, মামি, যাও গা। যাও গা। মশা নি? দুই একটা, ইটা বেশি নাই। আক্কেল আলী ভাই, হ্যাঁ। একটা কথা জিগাই? অবশ্যই, কোনো সমস্যা নাই, জিগাই। প্রেম কয়টা করছইন? প্রেম? দূর, শরমর বিষয়। প্রেম আবার মানষে করে নি, ইতা শরম। আমি জীবনে ইতা করছি না। শরমর কিতা আছে? প্রেম তো মানষেও করে। তুমি করছো নি? ইয়ে মানে, জীবনেও একটা করছি না, তবে এখন একজনরে ভালা লাগছে। আক্কেল আলী ভাই, হ্যাঁ। I love you. হ্যাঁ? ঘটনা কিতা? প্রেম তো বুঝলাম, ওর তো ভালোবাসা। I love you তো কিতা? গাইল দিল না ভালা পাইয়া গেল? এর মাঝে দিল দৌড়। ঘটনাটা বুঝলাম না। আচ্ছা, ইগুলা তো মোটামুটি একটা সাইজ করিলিছি। যাই, আড়ুয়া ভাই ভিতরে লই যাই। এগু না আইলে কৌশলটা ভালা জমের না। আস্তাটা দিন আমারে আটাইলে টেকা 300 লাগে। আমি কিতা খরচ দিয়া ভুল করিলাম? তোর সামনে ঘটনা ঘটলো, দেখলে অঙ্গা চুরর চুরে আমার পকেট মারিয়া নিয়ে গেল গি। তখন ওগুরে তো তুকাইরাম, ওগুরে পাইলে তো দিলাইমু। ও বাবা, আমার ভূত হলো। একটু খাড়াও রে বা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও কোথায় রাখতা রে বা? ই চুরা বাচ্চার লগে আপনার সম্পর্ক কিতা? ইগু তো একটা চুর। হেও চুর, তার ভাইও চুর। ইয়া আল্লাহ, আপনারে কিতা কইতাম, এরা হাবি গুষ্টি চুর, এরার বাপও চুর আছিল। ইগুরে আপনে চিনইন কিলা? অন তো দেখি চুর গুষ্টির পাল্লাত পড়ি গেছি। অন কিতা করতাম কও চাই, ইগুরে লগ ছাড়াইতাম কিলা? ও মুরব্বি, ইগি আপনার গেছে কিচ্ছু চাইছে না কিতা? ইনো চাইতো কিতা বে? ইনো চাওয়ার তো কুন্তা নাই, সুযোগ তো তান পকেট মারতো। পকেট মারতো নায় রে বা, পকেট মারতো নায়। এ তো ডিক্লিয়ার দিছে আমার বাড়িত গিয়া চুরি করতো। এর লাগি তো আমার পিছ ছাড়ের না, এ আমার লগ ধরছে অখান তনে, ও বহুত দূর তনে আমার লগ ধরছে। হারামজাদা, আমার পকেট থাকি 800 টেকা মারছে, আমি তো তারেউ তুকাইরাম। ও বাবা কর, আমি অনুরোধ করি কইরাম রে বা, অগুতারে আটকাও রে বা, দুইজনে মিল্লা আটকাও। এমনেও এক চিপার মাঝে পড়ছি, সকলতা আটকি গেছে। আপনারে তো পুরাপুরি চিনলাম না, আপনার বাড়ি কই? হায় রে হায়, আমার বাড়ি খাদিমপাড়া বা, আমার নাম ইরন মিয়া, আমি ইরন মিয়া। খাদিমপাড়ার ইরন মিয়া? ওই, ওই। ওহো, চাচা, আমার আব্বায় আপনার কথা সব সময় মাতইন। আমার আব্বারে চিনছইন নি? না। আমার আব্বার নাম অইলো মবশির মিয়া। ওহো, তুমি মবশির মিয়ার ঘরো ভাতিজা নি তো, তোমার ভাতিজা বা। ও, এক কাম করো না, চাচা। 2000 টেকা থাকলে আমারে দেও না। আওলাত আমি দিলাইমু নে পরে। ও বা, তুমি তো দেখলাম বাটপার বা। অপমান করিলে রে বা। বুঝছি, আমি তো নিজরে মনে করি আওলাত চাইছিলাম রে বা, আমার ভাতিজা মনে করিও কইছিলাম, তুই তো একবারে আমারে দিলে, অপমান করলে একবারে। ও আরে, যদি মনে করো অপমান করলাম, তো অপমান করছি, অখন যাওগি। আচ্ছা রে বাবা, আমার ভিক্ষার দরকার নাই, ও কুত্তাটা সামলাও তোমরা আগে, আমি যাইরাম গি রে বাবা। তো সুন্দর করি মাতাইয়া। বেটা টেকা খুঁজিলে। ওগুলো ধরো। আমার 800 টেকা যদি না, মানে না পাই, তে তোরও 300 টেকা দিতাম না, আয় ওগুলো ধর। ও ভাই সাহেব! খাড়া, বালা, বালা, খাড়া, খাড়া। বালা, বালা, খাড়া, খাড়া। ও ভাই সাহেব, এই ভাই সাহেব, বাঁচা আমারে। গুলাম আমারে মারি দে। এই বা, তোর অত বড় সাহস, তুই আমার ভাইরে দৌড়াইরে, ঘটনা কিতা? ঘটনা বাতাই, ঘটনা বাড়াইরে নি। তুই অইছস এক চুর, আড়ুয়া দড়ুয়া তোর ভাইরে বানাইছস এক চুর, অইলো গিয়া তোমরা অইলা গিয়া চুরর ঘরর চুর। আমার 800টা টেকা আমার পকেট থাকি মারছে। তোমরা চুরর চুর কুনানো। এই, কিতা অইছে? এই চুপ! হ্যাঁ? এই, বুঝো তো। এই, আস্তে মাত। আর নাইলে রগ যেছাইন্তে কাম করে, হকল গেছি একখানো করিলিমু। আমার ভাইয়ে যে চুরি করছে, ওই প্রমাণ রাখো। না, না, কোনো প্রমাণ নাই। ঘটনা আছে নি? আচ্ছা। এই, আমার ভাইয়ে যে চুরি করছে, এগুর কোনো প্রমাণ আছে নি? দিতে পারবি নি? দে, দে। এই, আঙ্গুল লামাইয়া মাত। প্রমাণ চাইরে নি, প্রমাণ? অত রমজান ভাই সাক্ষী আছে। রমজান ভাই সাক্ষী আছে, তাইন আমার গেছে 300 টেকা পাইতা। আর তোর আড়ুয়া ভাইয়ে কিতা করছে জানোস নি? আমার লগে কুস্তি লাগাই দিছে। আমি কই রে, আখতা ধরি মাইর ধরি করে কেনে, ই মাইর লাগাইল কেনে, এখন দেখি আমার পকেট থাকি 800 টেকা নাই। তোর ভাইয়ে নিছে, তোর ভাইয়ে। ও বাক্কের আলী ভাই, আমি দেখছি বা তোমার ভাইয়ে টেকা 800 নিছে। এই, মুখ বন্ধ কর। ভাই, তোর যে একটা দুধর গাই আছে না নি? হয়, হয়। 3 দিন আগে বাচ্চা দিছে। হয়, হয়। চাস নি গড়াইতে। হ্যাঁ? না বা। হ্যাঁ? বাক্কের আলী ভাই। জাগুয়া। ও তারেক ভাই, কোন সময় আমি দেখলাম বা হে টেকা নিছে? রমজান আলী, ওটা কিতা বে? ইনু দেখি নগদ পল্টি লইলিলে। হুন, তোর 300 মরছে। যা পারলে লইলাইস। তোমার যেহেতু কোনো সাক্ষী নাই, সেহেতু আমার ভাই চুরও নায়, না কিতা? আর যদি আমার ভাইরে একবার চুর কইবায়, তে তোমারে উল্টা চুর সাজাইলিমু। সাক্ষী নাই, নাই, হে, তারেক নাই। কিতা রে? ভাইসাব, হ্যাঁ? ভাইসাব, কিতা? মনে হয় দৌড়ো, দৌড়ো মনে হয় টেকা হারাইলিছি। ফালাইবায় না, আড়ুয়া, আড়ুয়া, হ্যাঁ? আমি তো দেখছি তুমি তো দৌড়িরায়। বেঙ্গলা খানোলা টপকি মারি মারি, ওটা টপকি মারি মারি দৌড়িরায়। OLA, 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 OLA দৌড়নি চুরি দিয়া। চুরি করে টেকাগুলা আটকাইয়া রাখতাম, হ্যাঁ? কিতা রে? হ্যাঁ? উঙ্গা চুরর ঘরর চুর, ঠিক মতো চুরিও করতে পারস না। আর কষ্ট মষ্ট করি করলে, এগুনতা শুয়ারতেও পারলে না। না আমার 300 টেকা ঋণ মারতে দিলে, না তুই নিজে খাইলে। ওই দেখি গিয়ে লগ ছাড়ের না আমার 300 টেকার লাগি। ও তারেক, বাদ দিলা রে বা। মনে কর তোরও 800 গেছে, তারও 300 গেছে, তারও 800 গেছে। আমি তুমরারে 1000 টেকা দিলাইমু, তুমরা তিনোগে কুনতা মিলিয়া খাইলিবায় নে। আমার একটা কাম করি দিতে পারবায় নি? কাম করি? ও তারেক, কিতা রে? অখন চুরর কাম করি দিতাম নি আমরা? দিলে কিতা সমস্যা নি? দিতে পারবায় নি অখন কও। পারমু, আমি পারমু। কিতা ভাই? হুন তে, ইগুর লগে খালি মাতিস না। এখন বিয়া পড়াই দিতে পারবি নি? বিয়া? ও, তুই তো মাদ্রাসাত পড়ছস। কেনে পড়াইতে পারতাম না? আমার আপন চাচার বিয়া, আমার নিজর আতে পড়াইছি। কে তো বড় কাজী গাইছি, হ্যাঁ? কাজী তুই, সাক্ষী বন্ধু তারেক আর আমার ছোট ভাই। এই, এই, খাড়া, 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 খবরদার কইলাম। কুনু চুর চুরটা আমি তারেকর বন্ধু অইতে পারে না। আমি তারেক অইলাম গিয়া একটা ওয়েট আলা মানুষ। কুনু চুর আমার বন্ধু না, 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 না। আমি কুনু বিয়ার সাক্ষী উক্ষী অইতাম পারতাম না। ইতা অসম্ভব, ইতা কাম আমি করতাম না। ভাইসাব, ভাইসাব, ভাইসাব। এই, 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 তোর রাগ উঠি যার নি? হ্যাঁ? তুই তো রাগ উঠি যার নি? ভাইসাব। ওই দেখ রে বা তারেক, তুইও কায়দা ছাড়ে না, আর এগুলো রাগ উঠি যায়। আর এগুলো তো সমস্যা জানো আছে, এগুলো যদি রাগ উঠে না নি, তে আমারে শুদ্ধা বাড়ি অইলায়। রাজি অইছি রে বা। রাজি অ, রাজি অ, উবা, উবা, রাজি অ। উবা, উবা, উবা। তোর বড় ভাইর বন্ধু, তুই তোর বড় ভাই, ইলা বেয়াদবি করিস না। ও তারেক, রাজি অই যা রে বা। ও তারেক, মানিলা, চুরর লগে তো পয়গাম্বরে বড় অইছে না। এক সাক্ষী তো দিতে, দিলা রে বা। দেখি রে বা, তুইও গেলা ভাইয়া। হুন বন্ধু তারেক, হুরু থাকি আমরা একলগে বড় অইছি। তুই তো জানোস আমার মানে ক্যারেক্টার, আমার ওই যে কালচার যেটা, ওই যে তুই রূপার চেইন পিন্দে, দামি মোবাইল, আতো আংটি, ঘড়ি, তুই তো শখ করিও পিন্দস। আমার তো শখ করি ওই যে ইটা পিন্দি, বুঝছত নি? ও তো শখর জিনিস দেবে, তুই তুই আর রাইত ঘুমাইছস, সকালে উঠি আনলে নাই। কুনতা করার নাই, কুনতা করার নাই, সাক্ষী থাকতো না তো। সাক্ষী না থাকলে তুমি আমার বিরুদ্ধে বিচারও খাড়া করতে পারবে না। দেখ আক্কের আলী, তুই কিন্তু আমারে অখান তো আমি তো বন্ধুর ক্ষতিও করতাম চাইরাম না, ওটার লাগি কইরাম রাজি অই যা। ওই যে রাজি, রাজি, এটা সাক্ষী তো হইতে, আর তো কুনতা না। আচ্ছা, কিতা করা লাগবো আমার? আমার লগে যাওয়া লাগবো। যাইমু, যাইমু। তোরে সাক্ষী দিমু, এটা কুনু 19-20 মাত মাততে না, তুই সাক্ষী দিবে খালি। দেখ। বিয়া তো আমি পড়াইমু। আরে, পড়াইবা বিয়া। আর কুনু ঝামেলা অইতো না। আর কুনু ঝামেলা নাই। আমার লগে। আমি ইতা কিন্তু ডরাই আর আমি ইতা বালা পাই না। বন্ধু, আমি লগে আছি না, প্রাইমারিত কত মাইর থাকি তোমারে বাঁচাইছি। আও, আমার লগে। আইও, আইও, আও। রাজি। কার কথা কইরা? আস্তে মাতে, আমার ভাগনার কথা কইরাম, এ পাই গেছে বাড়াইয়া। বেটা আমার কুনানো না বাড়াইয়া গেছে। বেটা? মাই গো, লাগে যেমন তুমি দামান বানাই দিতায়, বেটা গেছে বাড়াইয়া। ই বেটা কিতা আবার, আমি কুনতা বুঝলাম না। মনে মনে কিতা? ও, সোনার মাই মনে মনে আবার কিতা? দামান বাড়াইলে সমস্যা। আরে, ও কথা খারাপ নি? পরিষ্কার কইয়া দিরাম, কথাখান লগে লগে আবার দিল। ই কথা আর বার করিস না, ভিতর জানো আর উল্টিয়া জানো আর বাড়ায় না কথা ইখান। ও ভিতরে থাকতো, লগে লগে কথা ইখান দিল। খবরদার, না করি দিলাম। ই এক জাতর মাত মাতইন মনটায় ওলা যে কো। ও যে ফুড়িয়ে খুশিয়া নেই। বিয়ার বয়স 5 বছর অইয়া আছে, পার অইয়া আছে। কিতা, ফুড়িরে বিয়া দিরায় নি? তুমার কিপটামির কারণে বিয়া দিতায় পাররায় না। ও চান্স পাইছি। ই চান্স হেলে নায় আচ্ছাড়া করতাম নায়। ও ফুয়ার কাছে আমার ফুড়িরে বিয়াও দিমু। তোর আল্লার দোয়াই লাগে রে হবই, ই কথাখান আর মুখ তনি বার করিস না। খবরদার, বুঝছস নি? আমি বড় বেশবের মাঝে আছি, তুই তো জানোস না যে আমি কুন বেশবো আছি। আমি তো মানে ওবায়ও লড়তাম পারলাম না, হবায়ও লড়তাম পারলাম না। খবরদার, ই কথা জলদি দিল বা ভিতর তুই আর বার করিস না। কুন সিফাত করছো? ওবায় উল্টিতা পাররা না, হবায় উল্টিতা পাররা না, ইটা আমি বালা করি বুঝরাম। ও বুঝরাম। ইগুন তোমার খরচ অইতো না, তুমি চিন্তা করিও না। আমার পরিষ্কার কথা, ই ফুয়ার লগে সীমার বিয়া অইতো না। অইবো কইছি, অইবো। আরে বাবা, আক্কেল আলী ভাইসাব কত বালা, আর আমার লগে কত সুন্দর মাতইন। তানর মুখর হাসি দেখলে তো জান যায়। ও আব্বা, তাইন যদি আমার জামাই অই যাইন না, আমি তো আহ! আটতো তে এক সপ্তাহ বাদে তোমার বাপ, বাপর সামনে অত শরম ভাঙ্গিয়া কওয়ার দরকার নাই, আমি কইলাম তো। ইয়া আল্লাহ, আমি তো তখন দেখি লাজে লুয়া কুকুর অইয়া বই থাকছি, না সইতাম পারি, না কইতাম পারি। তোরা তো আমারে এখন পাগল বানাই দিবে, আমি যে অবস্থা দিলাম। এই বেটি, আব্বা, ইটা কি জাতি মাত? তোমার বইনর তো ফুয়া, আর আত্মীয়র মাঝে আমি জীবিত থাকা সত্ত্বে ই ফুয়ার লগে কুনুদিনও আমার ফুড়ি বিয়া দিতাম নায়। আমিও কইলাম, আমি বাঁচিয়া থাকতে অউ ফুয়ার লগে অউ ফুড়িরে বিয়া দিয়া লোক ছাড়বো। ইয়া আল্লাহ, ইটা কিতা মাতে রে? এখন কইতামও কিলা কইছাম আমি এখন? কিতা? সইতামও কিলা? কিতা? তুমি কিতা কুনতা আমার আন্দাজ লুকাইরায় নি? কিতা কইতাছো ইটা কও চাই? লুকাইরাম না, আমি তো বারবারও কইলাম যে ই ফুয়ার গেছে বিয়া দিতাম না। কেনে দিতা না বারবার কও? আব্বা, আক্কেল আলী ভাই কিতা পার্সোনাল কুনু সমস্যা আছে নি? না বেটি, ইতা কুনতা নায়। ই ফুয়া তুমি আরো সুন্দর ফুয়া, বিদেশি ফুয়া, পয়সাআলা ফুয়া দেখিয়া তোরে বিয়া দিমু। আর বাবার তো আশা বেটি পুত তোরে লন্ডন আমেরিকার দামান দেখিয়া বিয়া দিতাম, তোরে লন্ডন আমেরিকাত পাঠাইতাম। ইগুর গেছে কেনে দিতাম আমি? ও আব্বা, লন্ডন আমেরিকা আমি যাইতাম না। আক্কেল আলী ভাইরে আমার মনে ধরছে, আমারও পছন্দ। আমি তানরে ছাড়া লন্ডন বিয়া অইতাম না। ধুর, বেয়াদব ফুড়ি। কই যে মাতস তো, এই, তোর শ্বশুরে ধরে না, যা ভাগ কিন্তু, ভাগ কিন্তু। যা, হয়ে যা। আব্বারে বুঝাও না, আমি আক্কেল আলী ভাই ছাড়া বিয়া অইতাম না। চিন্তা করো নি। বিয়া অইতো না, হ্যাঁ, ঠিক আছে, এবার ঠিক আছে, ফুড়ি একবার আমার লাগা দিছে। হ্যাঁ। কিতা? আচ্ছা, হুনো, ইখানটা মাথা যদি বালাই দেও না, খালি গুটি সাইড দিয়া দিতাম না। আমি বললাম, এরকম, তোমার আমি বলতাম পারবো না, তা পাই না। তোমার ভাই আছে। লেম্বুর তলে আমার সিপাই ফুলা সাজন গো, লেম্বু তুলিও না। লেম্বুর তলে আমার সিপাই দুলাই সাজন গো, লেম্বু তুলিও না। লেম্বুর তলে হামাইমু, সব লেম্বু আমি বাছিমু। জালি লেম্বু আমার বিবির লাগি আনমু গো, লেম্বু তুলিও না। লেম্বুর তলে আমার সিপাই দুলাল সাজন গো, লেম্বু তুলিও না। লেম্বুর তলে আমার সিপাই দুলাল সাজন গো, লেম্বু তুলিও না। লেম্বুর তলে হামাইমু। এই, এই, ইনো কিতা অইছে? তোমরা কিতা আরম্ভ করছো তোমরা? ইনো কার বিয়া লাগছে? তোমরা বিয়া জামাই দিরা? চাচা, আজকে তো আপনার ফুড়ির বিয়া বা। বিয়া? কার লগে আমার ফুড়ির বিয়া? আমার ফুড়ির বিয়া আমি জানি না, তুই আবার কই তনে আইলে? ইয়াল্লা মামুজি, দামান তো কেউ পাইরা না। দামান না আমি। সুরাওড়া আক্কেল আলী। কিলা লাগে মামুজি আপনারে? তুই আবার কে দামান রে? এই চুপ। কুশাই নগরের মানুষ রে, করমু আমি বিয়া। ও বাবা, ইবা যাইস না রে বাবা, ইবা যাইস না। আমার ফুড়ি বিয়ার উপযুক্ত অইছে না রে বাবা, মানতো না। আব্বা, আমি রাজি। এরে, তুমি কাজি আনো। বার খাওয়া লাগতো না, লগে করি লিয়ে আইবে। ও অইলো কাজি। আমার চাচার বিয়া আমি নিজে পড়াই। সেটা রে, তুই আর আমি গিয়া শাড়ি কাটি। আরে, শাড়ি পিনতা লাগে নি অকল জায়গা। তুই কইলে আর্জেন্ট বিয়া, আর্জেন্ট বিয়া, কাপড়ও লাগে না, শাড়ি পিনতে রাজি। ভাই সাহেব, আমি সাক্ষী। আরে, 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 আমি আক্কেল আলীর বন্ধু। আর কিতা লাগে? আমিও সাক্ষী। কিতা করমু রে বাবা, মনো বড় আশা আছিল, আমার একমাত্র ফুড়ি, আস্তা বাড়ি হাজাইয়া বিয়া দিমু, কিন্তু কপালে দিছে না। তুমার যে হর, আস্তা একটা কিপটা। চিন্তা করিও না রে গো, আপাতত বিয়াখান দেই, বাদে চুরি করি অনুষ্ঠান করবো নে। ও আক্কেল আলী, সোনা বাবা নু রে বা, মামারে মাফ করি দেওয়া যায় না নি? মাফ করি দিলা রে বা। আমার খুব খারাপ লাগের আপনার লাগি, আপনার একমাত্র ফুড়ির বিয়া আইজ। কিন্তু আপনে চিনিও রে আমারে, বড় মানুষ অইয়া, আমার মতো ছোট মানুষ, কিছু সময় পরে আপনার দামান অইবো। আমার গেছে আপনে মাফ চাই, আমারে গুনাগার বানাইবা না। কাজী সাহেব। জি, জি, জনাব। চলউক্কা ঘরর ভিতরে আমরা বিয়ার কাজটা সম্পূর্ণ করিলাই। সাক্ষী রেডি? আম্মা, চলো। আর খাইবা না, আর খাইবা না গো। ও আব্বাজান, আর থাইবা না আমরার, আমরার আব্বা, আব্বা গো। দেখরায়, আমার একটা পাপর লাগি আইজ চুরে আমার ফুরি বিয়া করে। ইতো দেখি ইরন মিয়া চুর ধইরা বিপদি।